हाई फ्रेंड्स, वेलकम बैक टू माय चैनल। आई एम गायत्री शर्मा। नेनु चाला चाला बागुन्नानु, मीरंदरू एला उन्नारु? ई वीडियोलो सूपर ज्युवेलरी मीतो शेयर चेयबोतुन्नानु। चाला मंदी अडिगारु वाळ्ळंदरि कोसमे ई वीडियो। ब्यूटिफुल पंचलोह ज्युवेलरी नेनु मीतो शेयर चेयबोतुन्नानु। इवि आल्मोस्ट 4 ऐटम्स उन्नायंडि। रिंग दग्गर नुंचि मनकि अराउंड 250-230 रूपीस नीचे रिंग स्टार्ट है। वंकी रिंग कदा, अला अन्नी हारम ज्युवेलरी चेवल रिंग लू अंड इवन्नी कूडा बैंगल्स सह मीतो शेयर चेयबोतुन्नानु। सो लेट्स ओपन द पैकेजेस। फर्स्ट अयिते फिंगर रिंग चूद्दाम, मीकु कनिपिस्तुंदि अनुकुंटुन्नानु नेनु। 239 रूपीस अंडी मनकि इप्पुडु మీషోలో సేల్ ఉంది, మనకి 208 రూపీస్ కే వస్తుంది। ఇది 1457 మంది తీసుకున్నారు। చాలా మంది సబ్‌స్క్రైబర్స్ అడిగారు, మామ్ ఈ వంకీ రింగ్ చూపియండి అని। 4.2 రేటింగ్ కూడా ఇచ్చారు। సో ఇప్పుడు అదలా ఉందో చూసేద్దాం। సో నాకైతే కన్ఫ్యూజింగ్ గా ఉంది, ప్యాకేజెస్ ఏది ఏవో తెలియదు నాకు। మొత్తం 4 వచ్చేని నేను పక్కన పెట్టేశాను। అండ్ ఇది వచ్చేసి ఐ థింక్ హారం అనుకుంటున్నాను। ఇది మూడు కూడా ఒక సెల్లర్ నుంచే వచ్చాయండి, అండ్ ఒకటి ఇంకో అదర్ సెల్లర్ నుంచి నేను తీసుకున్నాను। ఎలా ఉంటాయి క్వాలిటీ చూద్దామని ఇది వచ్చి మనకి బ్యాంగిల్స్ వచ్చాయి ఇందులో, అండ్ ఐ థింక్ రింగ్ ఇదే అనుకుంటున్నాను నేను। yes ఇదే రింగ్। రింగ్ చూద్దాం ఓపెన్ చేసి ఎలా ఉందో। सो चाला मंदी नेनु ज्युवेलरी वीडियो चेसेटप्पुडु क्लारिटी गा चूपिंचंडि, कैमरा फ्रंट कैमरा लो पेट्टनि अडुगुतुन्नानु, अंदुकने चूपिंचानु नेनु। ऐ थिंक यू कैन सी द क्लारिटी, चूसारु कदा। सो मनकि वैट स्टोन्स वच्चायि अंड पिंक स्टोन्स वच्चायि। चाला चाला ब्यूटिफुल गा उंदि रिंग, अंड चूडोच्चु मीरु। सो आई थिंक यू कैन सी द क्लारिटी, चाला चाला बाउंडी। व्हाइट स्टोन्स, पिंक स्टोन्स अंड मंदी रियल गोल्ड एला उंटुंदी, अलागे उंदी एज़ इट इज़ गा। अंड इदि अडजस्टबल अंडी, मनम ए फिंगर कैना पेट्टुकोवच्चु। यू कैन सी द क्वालिटी, मनम अच्चम गोल्ड द लागाने उंदी। अंड बैक फिनिश कूडा चाला चाला बाउंडी। सो हाईली रिकमेंड दिस। चाला मंदी वंकी रिंग अडिगारु कदा, इला उंदी वंकी रिंग। మీరు తీసుకోవాలనుకుంటే తప్పకుండా తీసుకోవచ్చు, హైలీ రికమెండ్ దిస్। ఇవన్నీ ఏంటంటే తెలుగు వాళ్ళ ట్రెడిషనల్ జ్యువెలరీ అండి। ట్రెడిషనల్ జ్యువెలరీ నచ్చే వాళ్ళకి మాత్రమే మోడల్స్ నచ్చుతాయి। కొంచెం హైఫై గా ఉండే వాళ్ళకి, మోడర్న్ జ్యువెలరీ నచ్చే వాళ్ళకి ఇవి నచ్చవు। ట్రెడిషనల్ జ్యువెలరీ తెలుగు వాళ్ళవి కావాలి, ఇప్పుడైనా ఫెస్టివల్స్ కి దానికి పెట్టుకోవాలనుకుంటే మీరు దీన్ని తీసుకోవచ్చు। సో నేనైతే హైలీ రికమెండ్ చేస్తున్నాను। ఇది ప్యాకేజ్ చాలా నీటింగా ఉంది, కవర్ లో పెట్టారు, బాక్స్ లో ఇచ్చారు, బ్యూటిఫుల్ క్వాలిటీ। सो तप्पकुंडा मीरु तीसुकोवच्चु दीन्नि। अंड नेक्स्ट चूद्दाम, नेक्स्ट वच्चि इयर रिंग्स। इयर रिंग्स कूडा चाला चाला मंदी कोन्नारु, तीसुकुन्न वाळ्ळंदरू कूडा 4 रेटिंग इच्चारु। सो इदि वच्चेसि नीट कि इला बबल प्याकिंग लो इच्चारु। बाक्सेस कूडा चाला बागुन्नायि ई सेल्लर दग्गर। अंड मीरु इंका रीसर्च चेयोच्चु, नेनु तीसुकुन्न सेल्लर दग्गर मात्रमे एला उन्नायो नेनु मीतो शेर चेस्तुन्नानु। ओ वाव, चाला बागुन्नायंडी। अंड इवि कूडा चूडोच्चु मीरु क्वालिटी। नेनु एक्कुव लाइटिंग लेकुंडा नेचुरल गा मीकु एला उंदो चूपिंचडानिकि ट्राई चेस्तुन्नानु। ऐ थिंक यू कैन सी। सो सिंपल गा उंदी, फ्लवर् टाइप वच्चिंदी, मनकि चिन्न स्टोन वच्चिंदी, अंड इला वच्चेसायि हांगिंग्स अनेवि। इप्पुडु इलांटि टाजल्स हैंगिंग्स अने चाला ट्रेंडिंग लो उन्नाई, अंदुलो इदी गोल्ड टाइप लो उन्दी, मीरु चूडोच्चु। अंड मनकी सूपर गा उन्दी दी, हाईली रिकमेंड दिस। इदि एंत कॉस्ट उंदो ओकसारी चूद्दाम। दानिकी मुंदु इदैते फिनिश अयिते चाला चाला बागुंदी। पंचलोह मोत्तम कूडा पंचलोहाने, इप्पुडु नेनु चूपिंचेवन्नी कूडा बैक चूसारा, स्क्रू टाइप गोल्ड कि एला वस्तुंदो स्क्रू अला वच्चिंदी। सो तप्पकुंडा मीरु स्टाइलिश गा उंडाली, कोंचेम ट्रेडिशनल गा उंडाली अनुकुंटे इदी తీసుకోవచ్చండి। హైలీ రికమెండ్ దిస్ ప్రొడక్ట్, వావ్, ఐ జస్ట్ రియల్లీ లవ్ ఇట్। హా, ఇది మనం ఇప్పుడు చూసిన ఇయర్ రింగ్స్ సేమ్ యాస్ ఇట్ ఇస్ గా అలాగే ఉన్నాయి। 518 రూపీస్ ఉంది మనకి ఇప్పుడు।
ఆఫర్ లో మనకి 488 రూపాయస్ వస్తుంది 4.2 రేటింగ్ ఇచ్చారు అందరూ కూడా తీసుకుని 44 మెంబర్స్ తీసుకుని రేటింగ్ మాత్రమే ఇచ్చారు 44 మెంబర్స్ ఎంత మంది ఉన్నారో మనకి పెద్దగా తెలియదు నేను ఇంకా రేటింగ్ అయితే ఇవ్వలేదు జస్ట్ లవ్ ఇట్ 5 కి 5 రేటింగ్ ఇస్తా నేను ఇది కూడా చాలా చాలా బాగుంది 1 గ్రామ్ గోల్డ్ ప్లేటెడ్ ఇంపోన్ పంచలోహ ఇయర్ రింగ్స్ ఎక్సలెంట్ గా ఉన్నాయి అండ్ నెక్స్ట్ వచ్చేసి మనం బ్యాంగిల్స్ చూద్దాం బ్యాంగిల్స్ వచ్చేసి మనకి నేను గ్రీన్ కలర్ తీసుకున్నానండి ఎలా ఉన్నాయి చూద్దాం బ్యాంగిల్స్ సో ప్యాకింగ్ అయితే ఈ విధంగా ఇచ్చారు బాక్స్ లో ఇచ్చారు అండ్ మళ్ళీ బబుల్ ర్యాపింగ్ లో ఇచ్చారు హా 2-2 ప్యాకేజింగ్ లో ఇచ్చారన్నమాట నేను చెప్పాను కదా ఆల్వేస్ నాది 2-4 సైజ్ అయినా నేను కొంచెం ఇలాంటి మెటల్స్ బయట నుంచి తెప్పించుకుంటే నేను 2-6 సైజ్ తెప్పించుకుంటాను ఎందుకంటే గీసుకోకుండా ఉంటాయి వావ్ చాలా చాలా బాగున్నాయండి స్టోన్ లోపలే ఉండిపోయి బయట గోల్డ్ ఎంబోజ్ అయింది మీరు చూడొచ్చు క్లియర్ గా అండ్ ఇవి 2 బ్యాంగిల్స్ అండ్ ఇవి కూడా 2 బ్యాంగిల్స్ మొత్తం 4 ఉన్నాయి అండ్ దీంట్లో కలర్స్ కూడా ఉన్నాయి ఇంకా మనకి చాలా చాలా కలర్స్ ఉన్నాయి రెడ్ ఉంది ఐ థింక్ సూపర్ గా ఉంది క్లారిటీ చూడొచ్చు మీరు క్వాలిటీ చూడొచ్చు వావ్ ఎక్సలెంట్ గోల్డ్ బ్యాంగిల్స్ అంటే అలా ఉన్నాయి సేమ్ యాజ్ ఇట్ ఇస్ గా ఫినిషింగ్ కూడా లోపల వైపు కూడా చాలా డీసెంట్ గా ఉంది ఫినిషింగ్ కూడా అండ్ ఇది వచ్చేసి దీని కాస్ట్ చూద్దాం సో చూసారు కదా దీంట్లో పింక్ ఉందండి వైట్ ఉంది పింక్ అండ్ వైట్ కాంబినేషన్ ఉంది గ్రీన్ ఉంది 4 ఉన్నాయి చూడొచ్చు మీరు ఇక్కడ ప్రీమియం క్వాలిటీ ఇంపోన్ పంచలోహ ఏడీ స్టోన్ బ్యాంగిల్స్ ఇది 835 రూపీస్ ఉంది 809 రూపీస్ కి వస్తుంది మనకి స్పెషల్ ఆఫర్స్ లో ఇప్పుడు మీషో సేల్ ఉంది ఐ థింక్ 13th ఆర్ 14th లో మనకి 4.5 రేటింగ్ ఇచ్చారండి తీసుకున్న వాళ్ళందరూ సూపర్ గా ఉందని ఇచ్చారు 479 మెంబర్స్ ఆల్రెడీ తీసుకున్నారు ట్రెండింగ్ లో ఉంది ఇది అందుకే మీకోసం నేను చూపిస్తున్నాను సో ఇది కూడా సూపర్ సూపర్ క్వాలిటీ పంచలోహ ఇది కూడా సో మీరు హ్యాపీగా తీసుకోవచ్చు యాజ్ ఐ ఆల్వేస్ సే గోల్డ్ బ్యాంగిల్స్ ఇవి కాదు కాబట్టి మనం ఎప్పుడైనా వీటిని జాగ్రత్తగా తడి అస్సలు తగలనీయకుండా ఫంక్షన్స్ కానీ బయటకు పెట్టుకెళ్ళినప్పుడు జాగ్రత్తగా మళ్ళీ ఇలాగే యాజ్ టీస్ గా బబుల్ ర్యాపింగ్ లో కవర్స్ లో పెట్టుకుని సేవ్ చేసుకుంటే చాలా చాలా బ్యూటిఫుల్ గా ఉంటాయి హైలీ రికమెండ్ దీస్ ప్రొడక్ట్స్ ఆల్సో మీ అందరి కోసమే చేశాను చాలా మంది అడిగారు ఒకళ్ళు కాదు ఇద్దరు కాదు పంచలోహ వాటి గురించి సో ఇవి వచ్చి సెకండ్ ప్రోడక్ట్ థర్డ్ ప్రోడక్ట్ చాలా ఎక్సలెంట్ గా ఉన్నాయి అండ్ లాస్ట్ బట్ నాట్ లీస్ట్ చూసేద్దాం హారం అండి ఇది నెక్స్ట్ వచ్చేసి ఇది ఇట్లా ప్యాకింగ్ లో ఇచ్చారు ఇది కూడా నేను చాలా క్యూరియాసిటీగా ఉంది ఎలా ఉంటుంది ఎలా వచ్చింది ఈ ప్రోడక్ట్ అని బాక్స్ లో అయితే చక్కగా ఇచ్చారు ర్యాపింగ్ కూడా అలాగే ఉంది అండ్ వావ్ చూడొచ్చు మీరు ప్యాకేజ్ చాలా చాలా బాగుంది ఓన్లీ హారం అండి ఇది అది కూడా షార్ట్ హారం ఎస్ అది షార్ట్ హారం మీరు చూడొచ్చు సూపర్ గా ఉంది పెళ్లిళ్ళు ఉన్న అమ్మాయిలు అయితే తప్పకుండా ఇవి తీసుకోండి పిచ్చి వాటి కంటే కూడా అంటే 1 గ్రామ్ గోల్డ్ అని చెప్పినా కూడా ఇది పంచలోహ కదా పంచలోహ విత్ 1 గ్రామ్ గోల్డ్ కాబట్టి ఎక్సలెంట్ గా ఉంటాయి మ్యారేజెస్ కి చాలా చాలా బాగా తీసుకోవచ్చు గోల్డ్ అంటే మీరు వద్దన్నా కూడా అందరు గోల్డ్ అని అనుకుంటారు అంత బాగున్నాయి ఇవి ఇది కూడా అంతే స్టోన్ ఫినిష్ అనేది చాలా చాలా బాగుంది మీరు చూడొచ్చు సో ఇది వచ్చేసి మనకి రెడ్ వచ్చింది చుట్టూ గ్రీన్ వచ్చింది అసలు బ్యూటిఫుల్ గా ఉంది ఫ్లవర్ లోటస్ టైప్ లో అండ్ మనకి ఇందాక ఇయర్ రింగ్స్ చూపించాను కదా అలాగే ఉన్న హ్యాంగింగ్స్ కూడా చాలా బాగా మ్యాచ్ అవుతాయండి దీనికి ఇయర్ రింగ్స్ చూడొచ్చు మీరు అందుకే తీసుకున్నాను నేను సెట్ మొత్తం కూడా నేను ఒకరోజు పెట్టుకుని చూపిస్తాను అండ్ మనకి మొత్తం కూడా రెడ్ గ్రీన్ వైట్ స్టోన్స్ అనేవి రిపీట్ అయినాయి చాలా చాలా బ్యూటిఫుల్ గా ఉంది క్వాలిటీ కూడా చాలా బాగుంది హుక్ టైప్ ఇచ్చారు మనకి గోల్డ్ చైనే వచ్చేసింది మనకి నార్మల్ గా థ్రెడ్స్ ఇచ్చేస్తారు కదా అందరూ అలా లేదు చాలా చాలా ఎక్సలెంట్ గా ఉంది సో చాలా మంది గోల్డ్ కి థ్రెడ్స్ ఇవ్వడానికి ట్రై చేస్తారు బట్ ఐ హైలీ రికమెండ్ దీస్ ప్రోడక్ట్స్ వావ్ ఎక్సలెంట్ గా ఉంది మనకిది అండ్ బ్యాంగిల్స్ కూడా చాలా చాలా బాగున్నాయి అండ్ రింగ్ కూడా బాగుంది అండ్ దీని కాస్ట్ చూద్దాం ఒకసారి
ఇదొచ్చి 840 రూపీస్ అండి మీరు యాస్ ఇట్ ఇస్ గా సేమ్ ఎలా ఉందో అలాగే ఉంది బట్ ఇప్పుడు మనకి 813 రూపీస్ కి వస్తుంది స్పెషల్ ఆఫర్ లో మనకి మీషోలో సేల్ ఉంది కదా అండ్ ఇది ప్లేన్ కూడా ఉంది ఇప్పుడు నేను చూపించాను కదా మీకు రెడ్ గ్రీన్ వైట్ స్టోన్స్ వచ్చేసి ఇలా కాకుండా ఫుల్ వైట్ స్టోన్ చైన్ ఉంది అది కూడా చాలా మంది తీసుకున్నారు అండ్ ఇదొచ్చి 4.3 రేటింగ్ ఇచ్చారు సో ఫ్రెండ్స్ చూసారు కదా బ్యూటిఫుల్ రింగ్స్ ఉన్నాయి స్పెషల్లీ వెడ్డింగ్ కలెక్షన్ అనే చెప్పుకోవచ్చు ఇది పెళ్లికి గెస్ట్ లాగా వెళ్ళాలన్నా కూడా మీరు ఇవి యూజ్ చేసుకోవచ్చు అండ్ మీషో లింక్ ఇంది ఇస్తాను అండ్ డిస్క్రిప్షన్ లో వీటి కోడ్స్ కూడా ఇస్తాను తప్పకుండా మీకు నచ్చితే పర్చేస్ చేసేసుకోండి సో ఫ్రెండ్స్ నేనైతే కెమెరా ముందుకు రావట్లేదు బట్ మొత్తం వేర్ చేస్తే ఎలా ఉంటాయి మీకు ఒకసారి చూపిద్దాం అని పెట్టుకున్నాను బ్యూటిఫుల్ గా ఉంది మీరు చూడొచ్చు రింగ్ అండ్ బ్యాంగిల్స్ చూడొచ్చు వావ్ ఆసమ్ అండ్ నేనైతే 26 తీసుకున్నానండి 24 యాక్చువల్లీ నా సైజ్ బట్ 26 బాగున్నాయి సో నెక్స్ట్ వచ్చేసి చైన్ చూడొచ్చు మీరు లెంత్ ఎంత వస్తుందో మీకు తెలియడం కోసం నేను వేసుకున్నాను యాక్చువల్గా నేను కాలర్ డ్రెస్ వేసేసుకున్నాను బట్ ఎనీవే ఒకసారి చూపిద్దాం మీకు నేను మళ్ళీ వేసుకొని చూపిస్తాను వీడియోస్లో బట్ ఈ వీడియోలో మీకు క్లారిటీ వస్తుంది అని ఎంత బాగుందో చూసారా గ్రీన్ రెడ్ వైట్ స్టోన్స్ వచ్చేసి వావ్ అండ్ మీరు ఇంకా దీన్ని ఇంకా పైకి కూడా ఇట్లా అడ్జస్ట్ చేసుకోవచ్చు నెక్లెస్ లాగా కూడా పెట్టుకోవచ్చు బట్ మ్యాక్సిమం లెంత్ ఇక్కడ వరకు వచ్చింది అండ్ ఇయర్ రింగ్స్ వావ్ పార్టీ వేర్ అండి అసలు యాక్చువల్గా మ్యారేజ్ వెడ్డింగ్స్ కి పెట్టుకోవచ్చు అండ్ నేను పెట్టుకుంటే మీకు ఎంత సైజ్ ఉంటాయో తెలియడం కోసం నేను పెట్టుకున్నాను అసలు ఇవైతే హైలైట్ నాకు బాగా నచ్చాయి ఇయర్ రింగ్స్ అన్నిటికంటే నాకు ఇయర్ రింగ్స్ నచ్చాయి తర్వాత రింగ్ బ్యాంగిల్స్ అండ్ చైన్ సో అన్ని కూడా చాలా బాగున్నాయి బట్ మీకేది నచ్చిందో తప్పకుండా కింద కామెంట్ బాక్స్లో మెన్షన్ చేయండి